নি না, আম্মা। আল্লাহ, রাগ করতো না, না হুইতো। তুমি অনো হুইতো না, অনো হুইতো রে কইছি। আম্মা ডাকবো না, আমি যাইতাম গি। কানো যাইতে, তুমি যাইবে না তে, টুনটুনি, টুনটুনি, ও আমার টুনটুনি। তখন গিলাস ধরো, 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 তুমি হাতে দেখো। সাইজা আইছো আমার বাড়ি। আমার বউ দিয়া যা। এই, আমার বউ দিয়া যা। অত মায়া, অত প্রেম, কিলা পাউরিলায়, তুমার মাঝে দয়া মায়া দিছইন না নি আল্লায়। ও মা, পাউরিলাম কই? পাউরিলে কিতা তুমার লগে আইলাম নানি? খুশির ঠেলায় গান গাইছি, তুমি আমার ময়না পাখি, এই মুহূর্তে তুমারে লইয়া যাইমু আমার বাড়ি, আমার বিলাসবহুল বাড়ি, টেকা পয়সা, ইতা ধন সম্পত্তি নানি, কুলাইয়া নেওরা মানুষ নাই, একমাত্র তুমারে পাইছি। ইয়া আল্লাহ, আমি কল্পনাও করছি না, অত সুন্দর বউ আমি বিয়া করমু। দূর, বিয়া করি কই আনলায় তুমি আমারে? তুমি তো আমারে বাগাইয়া আনছো। আর দেখো চাইন, শেরওয়ানি পরিয়া গেছো আমারে বাগাইয়া আনাত। বিয়া করাত গেছো নি? গুজারও জানে কয় চিত্তপুত্র, আর আমার মন্তাজ আলীরও জানে কয় নানি। বাগাইয়া দূর, ইতা মাতিও না, মানষে হুনবো। ই লেবাস দেখলে কেউ কইবো নি তুমারে আমি কেরেশমা কেরেশমা করিয়া অলাখান আনছি? ইলা কেউ বুঝতো নায়, বুঝবো তো আমি বিয়া করিয়া শাদি করিয়া আনছি, মিস্টার সাদিকের রাগী, বুঝছো নি? অখন তুমারে আমার বাড়িত লইয়া যাইমু, তুমি ইখান কইও না, আমি তুমারে নানি বিয়া করিয়া আনছি, আমার ফুয়ায় দেখলে কইবো ডাইরেক্ট সেন্টার থাকি তুমারে বাড়িত লইয়া আইছি, বুঝছো নি কইন্যা? ইয়া আল্লাহ, ও কিতা কও, তুমার ফুয়া আছে নি? ইয়া, আবার জিকায়, কইলাম না নি? আমি প্রায় নানি 46 বছর সৌদি আরব আছি, ফুয়া এগু থইয়া গেছলা, বাক্কা বড় অই গেছে, অখন দেখা যায় এগুর মাথায় হকল সময় কাম করে না, একটু বেড়াইল জিতি রাখে, ওই তুমারে কি, তুমারে আম্মা ডাকবো, তুমি আমার ফুয়া গিটারে একটু যতন করি পালবায়। আর সয় সম্পত্তি যেতা আছে, হকলতারে তুমি সিস্টেমে সিস্টেমে, ইগুলা তুমার কাছে থাকবো জমা, বুঝছো নি? তুমি সিস্টেম করিয়া যে করবে, আমার সোনার ময়নার পাখি গো। ইখান আপনারে কওয়া লাগতো না, ইখান আমি বুঝিয়া নিমু। আর আরেকটা কথা, আমি যখন তুমার জীবনো আইছি, তার মানে তুমার সুখ আর সুখ। ওই গো সোনা, তুমি বুঝলে অইবো, বুঝছো নি? আমার এই জীবনে দুখ পুরা কেউ নাই, মা আছলা, বাপ আছলা, মরি গেছইন। তারা যতদিন ভর আছলা, আমারে শান্তিতে রাখছইন। আমি আবার কিন্তু আমার মার কুল ছাড়া ঘুমাইতাম পারতাম না। যখন আমার মা মরি গেলা নানি, তখন মন্তাজ আলীয়ে বিয়া এখান করলা। বিয়া করার বাদে নানি, বউর কান্দাত 4 দিন হুতিছি, বাদে নু মাইলে নরি মরি গেছে। ও এক অভ্যাস কি বেটিন ছাড়া আমি ঘুমাইতাম পারি না। অইছে, ইতা মাতিও না, ইতা পারে না। বেটিরে আল্লায় নিছইন গি, আমি তো অখন আছি। তুমি আমারে ভুলিয়া যাইতায় না কুনুদিন। ইয়া আল্লাহ, ভুলার লাগি কিতা তুমার জীবনো আমার সেবা যত্ন করবায়। ইয়া আল্লাহ, ইখান কওয়া লাগবো নি, কও চাইন তুমার? তুমি মানো আর না মানো, তুমি ছাড়া কেউ নাই। ও সুমনা গো, বাঁচিলেও চাই তোমাকে, মরিলেও চাই, বাঁচিলেও চাই তোমাকে, মরিলেও চাই। আমি অউ মাস নানি, অউ মাস বাদেউ আবার সৌদি যাইমু গিয়া, কফিলর আতো বাবা দিয়া কইমু, আমার বউ গিটারে অফার দিলা, আমার বউ গিটারে নেইগি। আর হনো নানি, আমার কান্দাত তুমি থাকবায়, আর আমি কফিলর কাম করমু, আর দেখবায় দুইজনে সুখর সংসার করমু। সৌদিত আমারে লইয়া যাইতায়, আমারে লইয়া গিয়া কিতা করতায়? তুমার ফুয়ারে কিতা করবায়? এক কাম করো, তুমার ফুয়ারে লইয়া যাওগি, আর আমি বাংলাদেশো থাকি। দূর, দূর, দূর রে, ইগু আরুয়া। ইগুরে বিমানো তুললে জানালা বায় ফাল মারি পড়ি যিবো, কইতে পারতো না রে, বিপদি বানাইলিবো। ফুয়া যুদি ফুয়া অইতো, তারে কিতা আমি বাংলাদেশো রাখিনি? দেখবায় নে, একবারও বেলবেরেক নাই। নাই। সুইচ মতো আমারে চাইরটা ভাত রাইন্দা খাওয়াইতে পারে না। ও এর লাগি আমি ই ঘটনা ঘটানি লাগছে। ওই অখন বাড়িত যাইগি, আমার খুশিয়ে বুঝা যার নানি। স্বপ্নর মাঝে আমি নানি সাগরো আত্রিরাম, রুচাও গো সোনা বউ। জি আচ্ছা, আটউক্কা। আচ্ছা। আর একটা কথা, মোটরসাইকেল কেউ নিবো কিনি? কেউ নিত না, মন্তাজ আলীর মোটরসাইকেল যদি নানি সিলেটর হউ মাথাত থাকে, কুনুগুর বাপরও ক্ষমতা নাই আর দিতে। রুচিয়াও তুমি আমার লগে, দৌড়িয়া গেছি না। তখন তাই বেলে আর দেও তো তোমার কই গেলা না, বিয়ান তো বালা, বাবা বাড়ি গেলা। ও বাবা! বাবা! তখন তো ডাক্তার ডাক্তার গলা গলা ভাঙ্গি গেছে। না, বিদেশ আবার গেলা গিয়া, সৌদি। ও বাবা! দেখা যায় উন্ডানে, তার বলা কোন আনো কই গেছে গিয়া। মাইজা আমার তো ইয়াকে তার এক বলা। আর ভালা লাগে না। বাবা! ও বাবা! দূর যা, চিল্লাইস না। ইয়া আল্লাহ বাবা, তুমি ইমাম সাবর ও পাঞ্জাবি পাইলা এখন। ইমাম সাবর না বে। ইকু সারুয়ানি, আর জাসকুনি দেখবে নি বাবা, এই সালোয়ারি আর আজকুড়ি, ইটা কিতা? কিলা লাগে কি? তাই না, তাই না, ফুরি ফুরি লাগে। ভাবি নি গো তুমি? এই, এই যে তুই লম্বা তোর ভাবি নায় বে। কে? আমি কইছি, এখন তোর সেবা যত্ন করবা। তোরে খাবাইবা, ঠিক মতো গোসল করাইবা, ঘুম পাতাইবা। ও ভাবি নি? হ্যাঁ? ভাবি হ্যাঁ। তোমার ভাবি নায় মে, তোমার ভাবি নায় বেড়ালে কইলাম না নি, বেলা নাই, বেড়ে নাই, ও গিরে লইয়া আমার সংসার। চিল্লাইতে চিল্লাইতে গলা উলা বিষ করে, গা খাওয়ানি বাড়ি গেছে গিয়া। তোমারে ঘুমাইতে গিয়া গেলাম, কইলাম, "বাবা, আইলাম, সন্টারও আসলাম।" সন্টারও কেন গেছলাম? ছি, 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 ছি। এরে, তোমার ফুয়ায় আমারে ভাবি ডাকে কেনে, হি? তোমার কিতা আমি কেন কও না কেনে? উবা হইতে কইলাম, কওয়ার আগে বিশ্বাস আনিবার লাগে রে। ও, ও, বাচ্চা বাবা। ও, হো, বাড়ির ভাবি মনে হয় তোমার লোক ধরি আইছো, না নি? ইয়া মালিক, তোমার ভাবি নাই, আরাম অইবো ইতা কওয়া, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তো বাড়ির ফুড়ি মনে হয় না নি বাবা। সুন্দর আছে না, আমারে দিলাও না। ইয়াল্লা, বে তোর নাই, বে তোর নাই, বে তুই ইয়াল্লা, তুই ইয়াল্লা, রুবা বে কইতে দে, তোর নানি রে, বুঝ নানি, তোর নানি, ও। আমার নানি নি, ইয়া। না, না বে, নানি অইবো কিলা, তোর নানি। মা। ইয়া আল্লাহ, আচ্ছা, আমার বাচ্চা মনে হয় তুমি। ইয়া আল্লাহ, বাবা। তাইন মা অইবা কিলা, আন্তাজি মাতিও না গো তাইন। ও তাইন যদি মা অইতা, তোমার লাগান ওলা ফাঁক না থাকলো না, চুল উল আমার মাইতির দিলা আছে। তাইন মনে হয়, ইতা কুন্তা না, তুমি আইজ থাকি ডাকবায় নানি ছোট আম্মা, বাবায় বিয়া করছি রে, বুঝছো? তার থাকি গিয়াও মাত্র লইয়া আইছি তানরে। আইজ থাকি তোমার সেবা যত্ন তাইন করবা, আর তুমিও তোমার মার সেবা যত্ন করবায়, বুঝছো নি? না, না, মা নায়, তোমার ফুয়ারে হিকাইয়া দিও, আমারে আজকে থাকি মম ডাকতা। মম? ইটা এখন স্টাইল। স্টাইলও বনি যায় রে, বুঝছো? তুমি মম ডাকো, মম ডাকবো না আইজ থাকি। তোরা বাবা কোন মোমবাতি টোমবাতি ডাকতে পারতাম না। আমি বাবে ডাকমু, আর বেশি মাতলে বউ ডাকি দেবো। হার সে ডাইলে চাউলে খানো করিয়া উঠতেছি। আর ভাই, আমি 100 বার কইছি, তোর মা বে বাবা বিয়া করিয়া আনছি বে। কিতা কইলে, বিয়া করিয়া আনছো তো? ইয়া আল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ, আরে। মানষে বিয়া করে কুটুম গাছ লইয়া, তুমি কুটুম গাছ দ্বারা বিয়া করলাই দিলা। আমি কইছি আলু দি মাংস দি খাইতাম বিয়া করলে। তোমারে নিলে সেন্টারও বাজি করি লাগাইলা, না নি গো? দিন, দিন, আমি বিয়া আমি মানি না, কিতা করলাই? কিতা মানতে না, যে কত সুন্দর। বিয়া মানতায় না, মানতায় না। তোমার বাপে আমারে বিয়া করিয়া আনছে। ইয়ারে, বুঝি লাইবো কা বাপের গলা বাপ। এ ভাবি নাই, ভাবি নাই, কি লম্বা চাচর আম্মা বে। ইয়ারে, কম বয়সী বাপে, ঠিক আমার লগে কাটবো, বাবু, আরে বিয়া করিয়া আনছে। বুঝি রে বাবা, লুম গেছে, তুমি না, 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 তুমি এখন বড় দিদি তাই তাই তুমি বিয়া করলাই কেন? আমি বিয়া করছি, আমি, এই, তোর কথা লইতো কে? আমারে কথা দেই ভাই। 4 দিন ধরি না, নি পানি ভাত খাইলাম। তুই জানোস না, বউ ছাড়া আমি পানি ভাত না, তুমি মাটি খাইয়া দিবা, দিবা, দিবা খাইলাই না, বিয়া করলাই কেন? আমারে বিয়া করাইতে আসলাই তুমি। তোমার, এ, বেটি মারতে পারবে নি, বেটি মারতে না, না। আরে আমার বউ লগে তিন আলা করবো, বেটি। আচ্ছা, মুখ বন্ধ করো। মা হিসাবে আমারে মানিলাও, ভালা অইবো। ভালা অইবো, ও, ভালা সোনা অইবো। মাই গো, তো ওখানে, ওখানে আইয়া আপা ঘরে ঢুকতে পারছে না, কিলা তিন আলা করে আমার লগে। মারি লাইবো, তোমার আপাকে মারি দিব হচ্ছে আমারে। এরে, তোমার ফুয়া গুরে না নিতা আমারই হরাও। আমার ইতা ভালা লাগে না, রাগ উঠি যার বুঝছো নি, আইয়া শান্তি পাইরাম না। আর আমার ঘরে লইয়া যাও। তুই কি জাত? ছি, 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 ছি। মারে ভাবি ডাকে, একটা চড় মারমু ধরিয়া। বুঝলাম না, মন্তাজ চাচার ফিন্ন দেখি ফাগড়ি ফায়জামা, লগে দেখি ফিচ্ছি ফুড়ি এগু। মনে কয় মন্তাজ চাচায় কাম বাড়াইলিছে। আচ্ছা, বিষয়টা বুঝার আছে, পরে পাইমুনি, এখন যাইগি। ওই যে, যা ঘটনা ঘটাইলিছে তো। যাও গো ভাবি, আমরা ঘরো যাও। ভাবি নাই বে, ভাবি নাই বে, ভাবি নাই, এই তোর আতন মা বে। তুমি আতন মা ডাকিও, আমি ডাকতাম পারতাম না, যাও। আম্মা ডাকবো না, আমি যাইতাম গি। কানো যাইতায়? তুমি যাইবে না তে, টুনটুনি, টুনটুনি, ও আমার টুনটুনি। তখন গিলাস ধরো, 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 তুমি হাতে দেখো। সাইজা আইছো আমার বাড়ি, তুমি আমার জানের জান, তুমি আমার প্রাণের প্রাণ, তোমারে না পাইলে আমি যাইমু চইলা গুরুস্থান। তুমি আমার জানের জান, তুমি আমার প্রাণের প্রাণ, তোমারে না পাইলে সুজা ইয়াল্লা, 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 দেখলা নি, শরমর মাথা খাইলিছে। ও জোয়ান বেটি বুড়া বেটার লগ ধরি আইলো কিলা। তা বাবায় মনে হয় আমার লগে ঢং করতো। জোয়ান বেটি মনে হয় আমার লাগি বাঁচতে, তাই ইয়ার্কি করা। কিতা বুঝতাম না, না। জানি না কিতা হলো, আমি কোনটা বুঝলাম না। কিতা করো গো আম্মা? না রে বাবা, লাকড়িগুন রোদো দিতাম। তুই নাস্তা করছত নি তে? ও, করছি। বালা করি করছত নি? হকলতা খাইছত নি যখন তুই আইছস? ও, পেট ভরি খাইছি রে গো। আচ্ছা রে। পেট ভরি খাইছি। তুমি কিতা করো? বিয়ান সকালে উঠে কাম কাজ করলায়? ইগু ভিজা রইছে রে বাবা, জ্বলে না। ওই লাকড়ি রোদো দিতাম ইগুন। আচ্ছা, দিবায় নে, একটু আরাম উরাম করো। আচ্ছা, করমু নে। যারে যাই নাকি রে? আচ্ছা রে, যাও, আল্লাহ রাখলা। ঠিক মতো দোকানদারি করিও। ও, আর তুমি ঠিক মতো চলিও গো। আচ্ছা, বুঝছো নি? মানষে যেলা বাদ হয় না। আচ্ছা, আচ্ছা। ওরে! কিতা কররা? আর কুন্তা করার না। আই গান নিছে, এটা মাটি। আচ্ছা ভাই, একটা কথা কই, মাইন্ড করিও না। না, মাইন্ড করতাম না। আমার জোয়ান ফুয়া ঘরর মাঝে, ইলা যেন রোজ রোজ আও, মানষে কিতা কইবো, কও চাইন, অউ যেন আমার বাড়িত প্রত্যেক দিন আও। ভাবি দেখো, মায়ায়, মায়ায়, মতর ভিতরে মায়ার জাম লাগাই, বুঝছো নি, জামাই। আচ্ছা রে বাবা, ই অইছে মুখখান আল্লার বায় চাইয়া বন্ধ করো। আমার জোয়ান ফুয়া বাড়িত, ইখান তুমি জানো। এরপরে ফুয়া বাড়িত থাকলে আও না। ফুয়া বাড়িত থাকি গিয়ালে তো তুমি আও। আচ্ছা, কও চাইন, অউ যেন তুমি আওয়া যাওয়া করো, গাঁওর মানষে আমারে কিতা কইবো? বালা কইবো না খারাপ কইবো? ভাবি গো, ও ভাবি, ইখানো খারাপের কিতা পাইলা কও চাই? খারাপের কিতা? গাঁওর কাছে যখন টেকা পয়সা আইনা খাই না পড়ি, হ্যাঁ? আমি আমার মতোই আমার ধ্যান ধারণা লইয়া চলি, বুঝছো ভাবি? দেখো মতই ভাই, তুমি তো জানো আমি নিরীহ একজন মানুষ, এর মাঝে আমার জামাই নাই। আচ্ছা ঠিক আছে, আইতায় বালা কথা, আও। যেদিন আমার ফুয়া ঘরো থাকবো, এদিন তুমি ঘরো আইয়া বইও, আমার কুনু সমস্যা নাই। ইলা আইলে তুমিও কও চাইন, গাঁওর মানষে আমারে বালা কইবো না বাদ কইবো? তুমি আমার গেছে, মানে, গ্রামর গেছে আমারে কুলুটা বানাইলিরায়। ভাবি, ও ভাবি, খালি কথার লগে গাঁওর মানুষ টাইন্না আনো কেনে? মানে, গাঁওর মানষর কুনু ফাংশন না রে গো ভাবি, বুঝছো নি? ফাংশন অইলো তোমার আর মোর ফাংশনটা, বুঝছো নি কিতা? আমার কিছু দুখ আছে, খুলিয়া তোমারে কইলাম, তোমারও কষ্ট থাকতে পারে, কওয়ার মানুষ নাই। মতই আছে যে, মতইরে কও না, দুখ কষ্ট ভাগাভাগি করি 50-50 করিলিমু, বুঝছো নি ভাবি? দেখো মতই ভাই, আমার আবার কিওর দুখ? আমারে আল্লায় জোয়ান ফুয়া দিছইন, আমার সুখ দুখ কুনটা কওয়ার থাকলে আমার ফুয়ার গেছে কইতাম পারমু। হয়তো আল্লায় আমার জামাই নিছইন গি, আমার জামাই দুনিয়াত নাই, নিলাগিতে কিতা অইলো? আমার ফুয়া তো অখনো জীবিত আছে, তোমার আমার কুনু দরকার নাই, তোমার গেছে আমার দুখ সুখ কওয়ার। বড় ভাব দেখাই দেখো বেটি, বুঝছত নি? আমার নাম মতই। কোনদিন এমন এক বিপদো ফালাই, মানে এক টেকনিকে একবার তোর কুলুটা বানাইয়া ছাড়মু আমি। কিতা চিন্তা করো? আল্লার বায় চাইয়া যাওগি আমার বাড়িত থাকি, আমারে আর কুলুটা বানাইও না, যাওগি। ওরে গো বইন, ভাবি, কুলুটা বানাইরাম না, কুলুটা বানাইরাম, মতর ইজ্জত সম্মান বহুত আছে, বুঝছো নি? মতই যেন আই তোমার বাড়িত, অখান শুকরিয়া আদায় করো, আল্লার দরবারে শুকরিয়া আদায় করো। হুনো, ভাবি, একটা কথা কই, এক দুঃখে আর দুঃখীরে বুঝে, তার চেহারা বায় চাইলে বুঝে। আমি এক দুঃখী, বুঝছি তোমার দুঃখ কষ্ট কোন জাগাত লুকাইল। হুনো, আমার কুনু দুঃখ নাই, শুকর আলহামদুলিল্লাহ, আল্লায় আমারে যথেষ্ট বালা রাখছইন। আচ্ছা, ঠিক আছে, গোফান আছে নি? গোফান থাকলে দেও, জরা খাই। আমার গুয়াপান ঘরো আছে, কিন্তু আমি তোমারে দিতাম নায়। কেনে গো ভাবি? আমার দেওয়ার ইচ্ছা নাই, তুমি যাওগি আল্লার বায় চাইয়া। আল্লাহ, ই দরদির লাখান মাতো কেনে ভাবি? হ্যাঁ, দরদ আনো ভিতরে, মায়া আনো, মহব্বত আনো ভিতরে। দুই দিনের দুনিয়া, গেলে তো শেষ, ঠুস। এরে হুনো, আমি তোমারে মায়া দেখাই আমার কুনু দরকার নাই। আমার ফুয়া আছে, আমার ফুয়ায় আমারে মায়া করবো, আমি আমার ফুয়ারে মায়া করবো। যাওগি তুমি আমার বাড়ি থাকি বারইয়া, যাওগি। ও ভাবি, গুসা করো কেনে রে গো, গুসা করো কেনে? গোফান আছে নি, নাই, নাই তো। তুমি আমারে ফান গুয়া নিতায় কেনে? আমার কিতা ঘরো ফান গুয়া নাই নি? তুমি মনো করো আমার ভাঙ্গা ঘর দুয়ার, এর লাগি আমি অভাবী নায়। শুকুর আলহামদুলিল্লাহ, আমার ফুয়ায় মাসো 30,000 টেকা রুজি করে। বুঝছি ভাবি, বুঝছি। তোমারে ভাঙ্গিয়া কওয়া লাগবো, বুঝছো নি? সুরে সুরে। তোমারও জামাই নাই, আমারও বউ নাই, চলো দুইজন বিয়া কইরা খাই, চলো দুইজন বিয়া কইরা খাই, ও ভাবি। এই বিয়াদ্দবর বিয়াদ্দব, যাইতে নি বাইতে পারে নি, তার বাড়ি কতটা? আচ্ছা, লাঠি রাখো, লাঠি রাখো ভাবি, বুঝছি। আঙ্গুলে গিটি উঠতো নায়। আঙ্গুল বেহার, বুঝছো, মতই দিনা টেকনিকে কাম লইমু। যা, যা, কিতা করতে করিলাইস। বিয়াদবর বিয়াদব কুনানো, প্রত্যেকটা দিন আইয়া আমার সাতায়, কিতার লাগি যেন সাতায়, আমি নিজেও বুঝি না। এ বেটাইন, তুমরারে কইলাম ফোন দিতায় না, সকাল থাকি এমন তো ঘুমাইতে পারো না তুমরা লাগিয়া। আমি তো কইলাম, ও মাল যেটা তুমরা পাইবায়, তুমরা চিন্তা করো কেনে? হ্যাঁ, ইউনিয়নো তুমরা আইও, তুমরারে দিমু, না করলাম নি আমরা? আমার ঘুমাইয়া তুমরা জানো নি, সকাল থাকি তুমরার কামর লাগি আমার মাথা উথা খারাপ অই গেছে। ও ভাই হুনো, আমারে ফোনে তুমরা হিসাব দিও না, বুঝছো নি? আমি বড় একটা বিপদো আছি, তুমরার লাগি অশান্তি মনে করো। ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ, মেম্বার সাব নি? এই, ফোন রাখো, পরে মাতরাম তুমরার লগে। যার লাগি যত, তারে পাইলাম পথ। হুনছইন নি কিচ্ছু, জানইন নি কিচ্ছু? কিতা অইছে? আমি তো কুন্তা জানি না। আপনে কুন্তা জানইন না? না, না। আমি মন্তাজ বেটার বাড়ির ওবায় গেছলাম, গিয়া দেখি মন্তাজ বেটার ভিন্ন ফাগড়ি, শেরওয়ানি, কসমা ফুড়ি এগু। এখন মনে কয় মন্তাজ বেটায় কাম বাড়াইছইন, মনে কয় বিয়া করি লইয়া আইছইন। না, না, সেলিম, মন্তাজ মিয়া যদি বিয়া করতো, কেউ জানো কেন? আমি মেম্বার তো জানার কথা। কিতা মাতইন? আপনে আমার কথা বিশ্বাস করতা পাররা না নি? আমার নিজর নয়নে দেখিয়া আইছি, অউ মন্তাজ বেটায় কসমা ফুড়ি এগু লইয়া আইছইন। আপনার যদি বিশ্বাস অয় না, চলউক্কা আমার লগে মন্তাজ বেটার বাড়িত। না রে বা সেলিম, তুমি যেতা ভাবরায়, ইতা কুন্তাও নায়। আপনে আমার কথা বিশ্বাস কররা না নি? আল্লাহু আল্লাহ, আমার চউখে দেখিয়া আইছি, বেটা বেটি লইয়া আইছইন। হুনো সেলিম, তুমি মাথা গরম করিও না। ইলা অইলে তো আমি জানার কথা বা, কেউ জানো না তো, আমি মেম্বার জানার কথা না নি কেন? হয়তো আপনে জানছইন না। কত সম্মান দিয়া যাই আমি। বুঝছইন? আচ্ছা, ঠিক আছে, অসুবিধা নাই, আমি এখন সম্মান দেয় আমারে। ও মতই ভাই, ও ভাই, আও। ও, জায়েদ শাহ নি? ও, জায়েদ শাহ। ইউনিয়নর খবর উবর কিতা? ও বা মতই ভাই, তুমার নামে একটা বিচার আইছে আমার গেছে। অয়, আইবো। আমার নামে বিচার আইবো, আমার নামে বিচার আইবো, তো কার নামে আইবো? আমি নু বালা কাজ করি, বালা কাজও মন্দ, বুঝছো নি? দুইও চউখ খুললে নি অন্ধ, বুঝছো নি? আর যা মন্দ অইলো কপালে। হুনো রে বা মতই ভাই, জানো ভাই আমার বিচার দিছইন, তুমি তাইন দিকে চাপ দেও। ও বা মেম্বার, অউ মাত্র আমি বেটির বাড়ির চা, পান, ওই যে মুখো পানটা রইছে এখনো, পান চিবাইরাম, বুঝছো নি? অউ মাত্র খাই আইছি। আর তুমার কাছে কেনে বিচার তো, কেমন দুষ করছি আমি, কিতা? কও চাই আমার ব্যাপার, ভাঙ্গিয়া কও। হুনউক্কা মেম্বার সাব, আমি এখান মাত মাতিলাই মাঝে দিয়া। এখনকুর বেটিন্তর রীতি অইলো, দেখলে ঢং আর না দেখলে প্রেম। ও সলিমে ঠিক কথা কইছে, বুঝছো তো, জ্ঞানী ফুয়া, জ্ঞানী ফুয়া সলিম। আচ্ছা মেম্বার সাব, এখন আমি যাই গিয়া। আর আমি যে কথা কইছলাম, অখান থাকি একটু চউখ কাটাইয়া আপনে দেখইন যেন। আমার গেছে যেমন কিলা কিলা লাগের। আচ্ছা যাও সেলিম, তুমি দেখো, আমি দেখমু, কুনু অসুবিধা নাই, এখন তুমি যাও গি। আচ্ছা, তে যাই গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সলিম তো টমটম চলের নি? ও, আলহামদুলিল্লাহ, চলে। আচ্ছা, যাই গি। চল, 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 বালা চল, বালা চল। তো কও চাইবা, মেম্বার, কিতা খবর? অখন হুনো মতই ভাই। কিতা কও চাই? বেটির ফুয়া বড় অইছে, বুঝছো নি? হ্যাঁ। এখন তুমি যদি ইলা যাওয়া আসা করো, মানষে হুনলে শরম, বুঝছো নি? আমি তো গাঁওর মেম্বার না নি, আমার গেছে বিচার আর, আমার গেছে রিপোর্ট আর, তুমি একটু বালা চলি যাও। বুঝলাম, বুঝলাম। হুনো, আমি মতই সবসময় বালা কাজ করি, বুঝছো নি? বালা কাজো গেলে মন্দ অয়, তুমারে কইলাম না নি আগে ডায়লগ কিতা দিলাম, তুমার বুঝছো না তুমি? বুঝছি, বুঝছি। এখন কিতা করতায়? কই যাইতায়? আইও সামনে গিয়া চা খাইমু নে, গিয়া দিও ভাইয়া। চা খাইতায় নি? অয়, আইও। আটো, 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 আটো। যা যন্ত্রণা আমার উপরে খালি। ইয়া আল্লাহ, তুমি ঘুমাও না কেনে? তে খালি মোবাইল লইয়া দুন্দুর বুন্দুর। আজকে রাইত আমার কান্দাত হুততায়? না, না, ও তো হুতমু, হুতমু। আচ্ছা, আচ্ছা, তে হুতো আইয়া। হুতো আল্লাহ, আমার বালা লাগে না, কিতার লাগি জানো, খালি যে সুখ সুখ করে, অশান্তি, অশান্তি করে। একটা কথা কইতাম আছলাম। কিতা? একটা গান হুনাও না। তুমার গান হুনলে না আমার মন ভালা অইছে। আচ্ছা, নি, আচ্ছা, তে গান এটা গাই। কে দিল ফিরিতের বেড়া আমার লেচুর বাগানে গো, কে দিল ফিরিতের বেড়া, লেচুর বাগানে সই গো, কমলার বাগানে গো, কে দিল ফিরিতের বেড়া। বাবা, হুনরাম আমি। কিচ্ছু রে, ঘুমা তুই, ঘুমা। ছোট ছোট লেচু গুলু, আরে বন্ধু তুলে আমি তুলি, ছোট ছোট লেচু গুলি, আরে বন্ধু তুলে আমি তুলি। ও গো বন্ধু, দেখো আমার মুখে, আমি লজ্জায় মরি গো, কে দিল ফিরিতের বেড়া। ও বাবা! কিতা বে, ধীরে ধীরে। তুমি খালি মোবাইলে দি কিতা? টাইম দেখলে, ওই তো সময় হয়ে গেছে। টাইম দেখো। লেচুর বাগানে গো, কে দিল ফিরি যাইতায় নি? এ, ঘুমাবে, ধীরে, ধীরে, ধীরে। ইগু আর অকলতা। মোর ফুয়া কিতা শান্তি মতো থাকবার দিত না। বাড়িত আওয়ার পর্যন্ত কি খেট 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 লাগাই দিছে। আর ইতে কিতা? আইছো মানতা কি দেখলাম, ই জাব্বা জুব্বা লাগাই দিছে। ইটা খুলো না কেনে? ইটা দেখি তো আমারও গরম লাগে। তুমার কিতা গরম লাগের না? ইয়া মালিক সুমনা, আমরা যে আমলো বেটি রে, মোর কি করি যেত। অ্যাকশন। ইয়া সুমনা, যেতি সময় আমার হউ বেটি আনছিলাম, এতি সময় ইতার চল আছিল না। এক সিজিকা সিজিকা যেহেতু 2200 টেকা ভাড়া দিয়া আনছি না নি, যার আরো কয়েকখান দিন পিন্দিলাই, খুলতে জানেও কর না, বিয়া করি করতাম না নি, খুললে তো আর পাইতাম না, ই দোন। এক সিজিক পাইছি জাগা, তাও কারো 15-20 দিন থাকো, ঘুমাও না, আগলো আজকে ঘুমাইতায়, তুমি খালি মোবাইল লইয়া অত তা। গানও হুনাইলাম, তুমার অন্তর কিতা ঠান্ডা অয় না নি, চুনাবো, ঘুমাও তে। অইছে, অইছে, অইছে। এখন তুমি ঘুমাও, আমি ঘুমাইমু না, আমার আল্লাহ রাগ করতো না, না উঠতো। তুমি না উঠতো না, না উঠতো রে, কইছি না, তুমি উঠতো যে, কিতা থাকি কিতা করে ঘুমাই। গরম লাগিয়া ভিতর ভিজি যার, তার বাদে শখে ঘুমতাম যাই না, এই দেখা যায়। ও বাবা। কিতা বে? হয় তুমি বাবুরে আনো, বাচ্চা কি আমার একলা দিলাইছো, আমার ডর করে। দূর, তোর ভাবি নাই, তোর ছোট মা। আমি আইতাম। না, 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 আইস না, ঘুমাইছিলাম বাবা, আইস না। না, আমার ডর করে, আমি আইতাম। এ, ঘুমাও না। না, আমি আইতাম তোমার আইতে পারতে না, বারো বাই তালা মারি আইছি। ই রুমো সব ঘুমা, ঘুমা। ইয়ালাই বা কুছ করে খাইলি বাড়ি। আল্লাহ, আল্লাহ, আল্লাহ। ঘুমা। তোমার ফান ভালা লাগে না কিন্তু। তোরও ঘুম নাই, আমারও ঘুম নাই। বাবা একলা একলা তুই আগে লাগিয়া হুদা ভাবির লগে। দেখো তাহলে আমাদের আর ভালা লাগে না বাবা। তুই না, তুই না ঘুমা। আমরা উঠি যাই এখন। ইয়াল্লা, তুই ঘুমাবে? ইয়াল্লা, আমার ভালা লাগে না একলা একলা। তোরে যখন কইলাম ঘুমাইতে। আমার ঘুম আর না তো আমার। তোমার কিতা ঘুমাইবে দিত নাই? এ ভাবি গেল, ভাবি, তুই মাতিস না। এ ভাবি না, তোর মা বে, মা বে। তুমি ভাবি ডাকো। ইয়াল্লা, রাইত বাজে 2:30টা, ঘুমা। বাজে 14টা। আ বাবা। এ কিতা বে? আমার ডর করে বা, একলা একলা ভালা লাগে না। ও বু, তুমি আজকে অন্য থাকো। দূর হইতো না, আমার ডর করে তো। তুইও না আইতে নি? ও, আমি আইও। আচ্ছা, আইবে না, ওখান না রে, বুঝো, ওখান না। দূর, দূর, ভালা লাগে। আমি আইমু ভাই। এই, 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 দরজা তালা মারা। দেখছো নি? কিতা আমার ভালা লাগে না, আমি ডর করে গিয়া। আমার বেটি আমার বাদ থাকিও না নি, আমারে আগলা করে দিলাইছো। তোমার আন্দাজ ঘুমাইতাম। তুই ঘুমাইতে নি? তোরও ঘুম নাই, মোরও ঘুম নাই। কিতা করতাম? ও বাবা, আইও এবার। ইয়া মালিক আফজল। আইও না রে। ইয়া রে বাবা, তুই আর দি আইও। এ ঘুমা। ও, কানে লু আইও তো, দূর হ। বাবা, আইও এবার। ইয়াল্লা রে, যার বলে আইলে কিন্তু গর্দনা ভাঙ্গিলিমু, বুঝছস নি, মুড়া মারি। ইয়াল্লা, ছিস, ইটা কিতা? ইয়াল্লা, ঘুমাইতে, ঘুমাইতাম না নি, ঘুমাই। ঘুমাও তুমি তোমার। বুঝলাম না, এটা কি মানে? এ, তুমি আমার কান্দাত আইও না। আচ্ছা। এমনিও কইলাম গরম লাগে, বুঝছো নি? বাহ, বাবা। দেখো তাই। এই তুই যা ঘুমা তুই। বাবা। ও বউ, ও বউ, ইয়াল্লা, সকালবেলা দরজা খুলা দেখা যায়। ও বউ, বউ গেল, ও বউ, আফজল কই রে? ও বউ, আমার বউ গেল কুন বায় বে? বাথরুমও নাই, আস্তা দুনিয়ায় তুকাইলাম, ঘরো কুনুখানো নাই। ও বউ, ও আফজল, আফজল, ও বউ। কিতা, কিতা দিলাই না এখানে? এই তো দুটো মারে দেখছো, নি ঘরো নাই বেটা, দরজা খুলা দেখা যায়। আচ্ছা, আমি কইলাম। কিতা কইলা? হ্যাঁ? ছোট মা, বাবে কই গেছে? কিতা কইবা? বাইরে রান তুই কইয়া। ও, দৌড়িও গাট কান দেখি আইছ, দৌড়ি দেখি আইছ। দৌড়াও, কিতা কই? ও বউ, বউ, আমার বউ গেল। এ, গাটো নাই নি? না, গাটো নাই। ইয়া আল্লাহ রে। বাথরুমো দেখছো নি? বাথরুমো তো নাই, আমার বউ কি গেল, ইয়া গেছে কি রে? কেলা, জুলা, জুলা কান্দা দেখো রে, পাইছো না নি? ইয়া আল্লাহ। ও বউ, আরে কি আইবে? আমার কান্দাত নি ঘুমো আছিল না আইবে? ও বউ, বাবা, বউ। বাবা। আমার বউ গেছে কি রে? আমার বউ গেছে, ধীরে, ধীরে, ধীরে করে যাও, করে যাও, করে যাও। আমার বউ গেছে কি রে? ইটা, ইটা আমার অভিশাপ লাগছে। এ, আসলে আমার, আমার না, ও মেম্বার, ও মেম্বার, আমার বউ কিতা আনিয়া দাও, আমার বউ গেছে কি? আচ্ছা, তো বহন বউ, কিতা হইছে তোমার? আমি ঘুম থাকি উঠিয়া দেখি আমার বউ নাই, আমার এত মায়ার বউ কুনবা গেছে কি রে? ভালা হইছে, ইটা আমার অভিশাপ লাগছে। বন্ধ কর তোর অভিশাপ, ও মেম্বার। ও, চাচি তো মরি গেলা। আর তুমি তো কিতা মাতো বা? আর ইগু কিতা ফিন্দো তোমার? ও বেটা, রে, ইগু তো যাওয়ার পথে তাই কুন আমলো গেছে গি অগুর মা, অখন আমি এগু বাগাইয়া টুকু টুকু, আমি বিয়া করিয়া এগু আনছি রে। আরে, ও মেম্বার ভাই, নরুকা ভাবি এগু বিয়া করিয়া আনছইন না নি তাই? হ্যাঁ। আরে, তুমারে কিতা দেখিয়া বিয়া করতা নরুকা বেটি, ইখান বুঝো না নি? কিতা দেখিয়া বিয়া করতা? আমারে মায়া করিয়া বিয়া করতা, আমার কান্দাত উঠলো, গান হুনলো, অখন ঘুম থাকি উঠিয়া দেখি আমার বউ নাই। ও মেম্বার, ও মেম্বার, আমার বউ কিতা আনিয়া দেও, আইলে আমি নানি মরি যিমু, আমি বাঁচতাম না। ওহো, সেলিমে যেখান কইছে তাইলে ইখান হাছা। আমি তো বিশ্বাস করছিলাম না বা। দূর মিয়া মেম্বার, আমি মাততাম আমার বউর মাত, আর তুমি, হ্যাঁ? সেলিমে? ও সেলিমে নিছে কিনা কিতা আমার বউ? ও, জাউলি দিও না বা, আগে আমার কথা বুঝো। দূর মেম্বার, তুমি কারে কিতা বুঝাই না, তুমি ইতা বুঝতায় না। আর বেটারে বুঝাইও পারতায় না। বেটা ছয়নে সপনে খালি বেটিন আর বেটিন দেখে, তাও কার লাগি দেখে? বেটার লাগি দেখে। ফুয়া যে জুয়ান এগু যুবতী অই গেছে, ফুয়ার লাগি দেখে না, খালি বেটার লাগি স্বপ্নে দেখে। তুই আর না, তোরে বিটি বালাই দিমু সেলিম নি। এ কত বড় যাওয়া যে আমার বাতি যাই আমার বউ নাকি, তারে আজ আমি দেখিয়া দিমু। ও বাবা। আয় ভাই। বাহ, বাবা। তোরে না, এই, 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 মার, মার, এই, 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 সেলিম। ও ভাই, ও ভাই, ও ভাই, আমার তো ভাই। ও বাবা, উঠো। আমার বউ দিয়া যা। এই, আমার বউ দিয়া যা। ও বাবা, উঠো। মার্ডারর আসামি অই দিবা। মার্ডারর আসামি। এলা কি খাওয়া লাগবো? বাবা, উঠো। এই, আমারে বাঁচা রে বা। ইয়া আল্লাহ। আমার বউ দিয়া। ও, আই, এই, বাবা। দিকাও তুমি, মারিও না। মারিও না। আমার বউ দিয়া। আমি যাইয়ার না বা দেখি। আমারে মেম্বারে কইছে আমার বউ নিয়া। তুমি আমার বাপরে বাপরে বুঝো, মেম্বার। আন্দু দিন্দু মাত মাতো রে বা। আমার বউ দিয়া যা, আমার কে তোমার বউ নিছে? ঘুম থাকি উঠিয়া দেখি তুমি আমার বাপরে বাগাই নিছো কিয়া? আমার বউ ও নাই, মাই গো। কিতা বালা? ওই, কেউ নাই নি রে বা, দেখো আইয়া। ও বাবা ভাই অকল, এ তুমরা যে মাইর আরম্ভ করছো, আমার দুষটা কিতা কও? আমি কিতা দুষ করছি? তুমরা বাপুতে যে মাইর আরম্ভ করলায় আমারে কও চাইন, আর মারিও না কও, আমি কিতা করছি? তা হুন, তোরে কিতা লাগি রুন্দা দিরাম? আমার বাবা কালকে সকালে বিয়া করিয়া আনি বউ এগু আনছইন আমার ভাবিয়ে। অগুরে বাগাইয়া তুই নিছত। এর লাগি তোরে আমরা ফিরছি দৌড়াইয়া। তোর আর ভাই কই? তোর তো আর ভাই নাই। তে ভাবি পাইলে কই? আন্তাজি আমারে ফাঁসাইলে। এ, মুখ বন্ধ কর, গুলাম বাচ্চা, ভাবি ডাকিস না, তোর দুটো মা। এই বেটা, আমি বিয়া করছি। আমার বউরে তুই নিছত, আমারে মেম্বারে কইছে, তুই আমার বউ বার করিয়া দে, আমি ঘুমাইতাম পারতাম না রাইতে বাবা। আমি বেটি ছাড়া অচল, তুমরা জানো না নি? হ্যাঁ? মেম্বারে কইছে? মেম্বারে আন্তাজি মাইর লাগাইলো কেনে বা? আমি তো খালি তুমার বউরে এক নজর দেখছি। হ্যাঁ, ও দেখ তো তোর নজর গেছে। তুই আমার বাপরে বিয়া করিয়া বাগাইয়া নিছত গিয়া। তুই দিলা কইছ না, আনছিস দে, কেনে? রে বা, আন্দু মাত মাতিস না তুইও। এ, হলকুম অফিসর ফুয়া, আমার ফুয়া আন্দু মাতের না। ও, উঙ্গা বেকাইছিল তোর, বেকাইছিল তোর চাচি লইয়ে। কোন বিবেকে আমার বউ কিতা তুই নিলে? মেম্বারে কিতা মিছা মাত করবি? মেম্বারে আমি তো ও, বাবা। ওই, চাপ করিস না, কইয়া দিলাম। তুমার বউ আমি কান থাকি নিতাম, আন্দু মাত মাতো। তা কিতা করবো? ওই যে, তোর বাবা ধরছি, আমার বউ। ইয়া আল্লাহ, তুমি আমার বাবা সমান, তুমি কেন আমার বাবা ধরতায়? আমার বাবা ধরতায়। এই, ওই দেখ, ওই দেখ, ওই দেখ, বেটা, বউ ছাড়া অচল, বউ ছাড়া তার। আমি বউ ছাড়া অচল। এই, তোর ভাবি, তোর ভাবি না, তোর ছোট মা। ভাবি ডাকবো, কম বয়সী বেটি বিয়া করে ওখানে, আমি ভাবি ডাকবো। আমার ভাবিরে দিলাই। কই রাখছো? বাবা, না, আমি নিছি না রে বা তুমার বেটি। দাদা, নিছত। আল্লাহ, আমি একবার দেখি আইছি বা। ও দেখিয়া লোভ করছত। তোরে দাদা 100 টেকা দিমু, আমার বউ কিতা দিলা রে বা। আল্লাহর দুয়াই খোদার কসম, হ্যাঁ? আমি নিছি না রে বা। ও বাবা, বাবা, ইলা অইতো না। ইলা এসি কাটিতো না, ওই যে বাবা ডাকরে তো, ওই যে। এই দেখো। ও বাবা, আল্লাহ। ও গাছ ফিটিং দে। দরকার অয় আমি ও বাড়ি গিয়া উন্দা লগ গরম করিয়া দিয়া আনিয়া তার মুখে দিয়া রাইমু। এ বউ কিতার লাগি নি আমার রাখতে কানো কান কইতে অইবো। দেখ, বালাই না। ওয়া, আমার মারিল না। ওয়া। এই, আমার বউ মারো। আমার বউ মারো। আরে, আমি মারিয়ার না, তুমি তুমার বুয়ারে মাররায়। আমার তো আর বউ দিয়া দিলা তো। ও বাবা, আমি তুমার বউ নিছি না রে ভাই, পাগলামি আরম্ভ করছো কেনে? আমি গাছ দিলাও গিয়া তুমি কে? এই নে মেম্বার। ও মেম্বার সাব, আমি তুমার কোন ছাড়ো, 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 ছাড়ো। আগে বুঝি কি দোষ, কি ও মেম্বার, তুমি কইছো না নি আমার বউ এ নিছে? ইয়া আল্লাহ মেম্বার, আইছো নি তুমি? তুমার কোন ক্ষতিখান করছলাম আমি? তুমার কোন বড়া ডুবাইছলাম আমি? তুমি আমার ই ক্ষতিখান করলায়। তুমি কইলা বেটার বউ আমি লইয়া গেছি গি। কেনে তুমি ই ধান্দা বান্দা করিয়া ই মাইরটা লাগাইলায়? হায় রে ভাই, আমি বেটারে ইখান কইছি না। আমি কওয়ার আগে বেটা দৌড় মারিছে। অতার লাগি তো আমি আইলাম। হ্যাঁ, ও কিতা কও বা? তুমি না আমারে কইলা সেলিম, সেলিম, আমি তো বউর মাত তুলছিলাম, জানো না আমি বউ ছাড়া অচল। আরে রে বাবা রে, সেলিম, সেলিম কইতে তুমি দৌড় মারিলা, সেলিমে তো তুমার বউ নিছে না। ও বেটা, তো তুই কিতা গাই মেম্বার নি আমরার ওয়ার্ডর? তুই যে কইলে সেলিম, সেলিম কইয়া বুঝ তুমারে মারিছি আন্তাজি রে, বুঝ বেজার অইও না, ইতা বেহেস্তো যাইবো রে, বুঝ আমার মাথা ঠিক নাই রে। এ বাবা, তে তো তুমারও দুষ আছে, তুমি ভালা করি বুঝলায় না কেনে? তাইন কিতা কইছইন নি সেলিমে তুমার আমার মাথা ঠিক নি, আমি বউ ছাড়া অচল, বউ ছাড়া এখন রাইতে থাকতাম পারি না মেম্বার। আমি বারবার কইলাম রে বা, তুমার বউ আমি নিছি না, তুমার বউ আমি নিছি না, এরপরে আমারে যে মারলায়। ওইটা যা, তুমার ইতা মাইর বেহেস্তো যাইবো। আমার বউ, আমার বউ কে নিতে পারে? ওই দেখো, পাগল অই গেছে। শান্তি অও তে, বউ তো পাইবায়। আমার লগে আয়, ও মেম্বার, ও মেম্বার, আমার বউ কানো পাইমু রে বা, আমার বউ কানো পাইমু রে বা, আমি বউ কানো পাইমু? কি এক জঞ্জালর মাঝে পড়ছি দেখো ভাই। আয় আমার লগে, আয় আমার লগে, আমার বউ। আল্লাহ, আমি বউ কই পাইতাম? আমার জানে করে, আমি তো এখন, আমি তো এখন নিরায় না কত সময় বউ। আল্লাহ, এখন আমার বউ কানো ভাই? আমি রাইত কিলা কাটাইতাম? আমি বউ ছাড়া অচল, আমি মন্তাজ আলী বউ ছাড়া অচল। ও বউ, ও কুন ধুকা দিলায় গো, অত মায়ার মাঝে, অত মায়া, অত প্রেম, কিলা পাউরিলায় তুমার মাঝে দয়া মায়া দিছইন না নি আল্লায়, তুমার মাঝে দয়া মায়া দিছইন না নি আল্লায়, অত মায়া অত প্রেম কিলা পাউরিলায়, তুমার মাঝে দয়া মায়া দিছইন না নি আল্লায়। যাচিয়া তো আর বিয়া করছিলাম না, তুমি দিছো লারা, তুমার লারা খাইয়া আমি লাইনো আছি খাড়া। বাবা, ইয়ারে, তুমার লাখান বুড়া বেটাইন্তর গেছে জুয়ান ফুড়িন বিয়া বইন কেনে জানো নি? ইনো স্বার্থ থাকে, স্বার্থ ছাড়া জুয়ান বেটিন বুড়া বেটাইন্তর গেছে বিয়া বইন না। ইখান অবশ্য কথা কইছো, তাই আমি ধাক্কা খাইয়া দুনিয়ার মজা বুঝলাম রে। অখন ওই যে কান্দিও না, বেটিরে আস্তে আস্তে তুকাই যাও, উঠো। উঠো। অখন, অখন স্বার্থ ছাড়া জুয়ান বেটিন বুড়া বেটাইন্তর গেছে বিয়া বইন নি? ইখান অবশ্য আমারে অত মায়া করলো, আজ মায়া দেখাইয়া দেখাইয়া অত মায়া, বন্ধ করো। আমার তো মায়ার বউ গেছে গি রে, আমি মূলত কইছি যে আমি বউ ওই যে বাবা, কান্দিও না, আমি এতটুকু কইছি, বেটি করে ভাবি ভাবি লাগে, মা লাগেও না। তুই ভাবি ভাবি কইয়াও আমার তো ডাকাতি করি, আমার মায়ার বউ গেছে গি রে, কিতা মতে ভাই? ও বাচ্চা, আমার বউ কিতারে দেখছত নি রে পুত রে, আমার বউ তুকাইয়া পাইরাম না রে। ওই যে আমরা করে ভাবি এগু আইলো, ভাবিরে দেখছো নি? ভাবি বউ। ওবা, তুমি কিতা বিয়া করছো নি? আইজ বিয়া করছো না কিতা? ও বাবা রে, আইজ বিয়া করছি না, গতকাইল বিয়া করছি রে পুত, বুঝছো নি? আমি অত সুন্দর বেটি আনছি বিয়া করিয়া, গুলামে খালি ভাবি ভাবি ডাকে তার ছোট মারে। অখন রাইত ঘুমাইছি, ঘুম থাকি উঠিয়া দেখি আমার বউ নাই, বউ কুথা গেলে? বাবা, কুথা গেছে গে? মেলাইও না, আমি এতটুকু কইছি, বেটিরে ভাবি ভাবি লাগে। বয়স একবারে কম মতো, ইবা বুঝছত নি? মা কারে ডাউন করছেন, তার লাগানো লাগা না, মুখ বন্ধ করিলা, ও বেটা, আমার বউরে দেখছত নি, কে নিছে গি রে পুত, অভিশাপ দিলে, এই করে জরে বেটা, জ্বলি দিব আমার লাগে বউ। তান মার, তান মার, তোর কান দিলা, নিফিল আমার বউ কই গিয়া ভাই রে, পুত রে। দূর বেটা, দূর। খাওয়া কেসকেস বন্ধ করো, খাওয়া কেসকেস বন্ধ করো। বিয়া করিল্লায়, হ্যাঁ? খবর পাইলাম না, দাওয়াত পাইলাম না। আর তুমার কিতা বা অনে বিয়ার বয়স নি? কও চাই আমারে। দূর বেটা রে, কিতা মাতরে বেটা? আমি 100 দিন ইচ্ছা কইছি, বেটি ছাড়া ঘুমাইতাম পারি না রে পুত। বেটি ছাড়া এক রাইত গেলে বুঝা যায় আমার এক বছর যার না, বুঝছস নি? আমার অত মায়ার বউ গেছে গি আমারে থইয়া। ও আল্লাহ রে, রে মতো বাজান হসনি। অত কথা আছে না রে, চিন্নি তো একজন লাল জিফরা লইতে ভাল। কেস মা বেটি ওগো আমার লগে কাটবো, বেটি বিয়া করিয়া বেটা তুই চুপ কর বাবা, তুই চুপ কর। ও বেটা, একটা কথা কই। হ্যাঁ, কাকু। বেটিন্তর কিতা দুনিয়াত অভাব আছে নি? বেটিন্তর অভাব বেটা, আমারে কিতা কে দিব? আমি যে কষ্ট করি ফুড়ি গুতা আনছি, একবারে কেসমা ফুড়ি বেটা বিয়া করছি, বুঝছস নি? ও তার থাকি আরো হুরু লাগে। তো কেসমা বেটি তুমার ঘরো থাকতো কিলা? তুমার বিবেকো ঠাটা পড়ছে নি? কাকু, ওবা, ঠিক কথা তো ও, তুমি তো আবার বেটিন কাঙ্গাল, বুঝছো নি? বেটিন ছাড়া তুমি ঘুমাইবা কিলা? আইজ রাইত কিতা থাকার মতন জাগা নাই নি তুমার? দূর বেটা বিয়াক্কল, থাকার জাগা আছে বে, অইলে বউ নাই। আমি বউ ছাড়া রে পুত একলা ঘুমাইতাম পারি না রে পুত, আমার ডর করে। ছি, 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 ছি। এরে মতই ভাই, হুনরা নি কিতা কইরা, হুনরা নি? হ্যাঁ। বেটা ঠিক কইছে, বেটিন কাঙ্গাল, বেটি ছাড়া বেটা থাকতো পারে না। বিয়া বাদে আমারে আগলা কুটা দিলাইতো, বেটির কান্দাত থাকতো পারে না। অখন না মতই, অখন কিতা করতাম? আমারে ও তাহলে বা থাকতে থাকতে আরোখান বিয়া করাইলা রে বা। ওবা, আমি কিতা রায়বার নি তুমারে বিয়া করাই দিতাম? তবে হ্যাঁ, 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 থাকার মতন জাগা দেওয়া যাইবো এক রাইত। ইয়া মতই ভাই, ও এখান রাইত না থাকার মতো বেটারে জাগা দিয়া দেও। বেটা বেটি ছাড়া থাকতেও পারে না। ওই। অখন বেটা মরি দিত না রে, কোথায়? যেহেতু আঞ্জি অইছে, রাইত রাইত যদি বেটি না পাই তে মরি দিবো। মরি দিবো, মরি দিবো। এক রাইত কাটাই রে বাবু, তোর বউ না কিতা, কুন্তা করতাম না, খালি কান্দাত থাকমু রে পুত রে। বহুত দিনে সুযোগ পাইছি, অউ সুযোগে জানু বেগমরে কলঙ্কিনী বানাইলিতাম। ও বেটা, কিতা চিন্তা করো, বউ সন্ধান মিলছে নি? ওরে বাবা, কইরা আমি বিয়া শাদি করছি নি বা, আমি বউ পাইতাম কই, বুঝো না কেনে? তে আমারে অখন কিতা করতে, তে অউ রাইত খান থাকার দে, কালকে না টুকাইয়া বউ বার করমু নে দে টাকানো। ব্যবস্থা করছি আমি। হ্যাঁ? হুনো, আমি কই তুমারে। অখন বুঝছো নি কিতা কইছি? বুঝছি, বুঝছি। যদি কুন্তা কয় যদি। আরে বাবা, মতইয়ে টেকনিক আর আইডিয়া, তুমারে কেউ কুন্তা কওয়ার ক্ষমতা নাই। মানে বুঝছো? বেটাইন্তরে বেটি ওলা মায়া করে। হয়, বেটাইন্তরে বেটি মায়া করে যাবে। থাকবার দিব নি তারি করে। ওরে বাবা, তুমারে খাওয়াইবো, রাখবো সবতা। তে আর আজকের রাইত ঘুমাই দিমু, আজকে অখনো ঘুরে নু, ঘুরে। আমিও যাইমু তুমার লগে। ব্যবস্থা করমু নে। আচ্ছা। আচ্ছা, হুনো, কাকুরে অখন কই হুনো। হ্যাঁ। তুমি যদি আর কুনুদিন ই রাইত থাকলায়, পরের রাইত যদি সমস্যাত পড়ো, মতই আছে টেকনিকে তুমারে উদ্ধার করবো, আরো বেটির ঘরো তুমি যাও। আচ্ছা, আচ্ছা, তো প্রতি রাইত যদি আমি যতদিন ভর আমার বউ তুকাইয়া পাইছি না, ততদিন ভর তুই রাইত কিন্তু আমার বেটিন্তর কান্দাত থাকার দিতে অইবে। কাকু! দেখো, মেলা আমি টাকা দিমু। মেলা টাকা বন্ধ করো এবার। আচ্ছা, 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 আচ্ছা। বেটি পাগল রে, তো আমার দিব না, দেখতে। রাইত তো তোরা গিয়া মাইলাম। ও তাইন নি, আল্লাহ, এমনে সুন্দর আছইন, ও তাইন বুলে বেটাইন্তরে যে মায়া করইন। আমি কুন্তাত না রে, আমি খালি বেটিন ছাড়া অচল। এখান রাইত কাটাইতাম, হুততাম। ও বুড়া সাহস, ও এবলা ঘুমও লাগবো। আল্লাহ, আল্লাহ মাফ করতা, আল্লাহ মাফ করতা, আল্লাহ তান ফুয়ায় মনে কয় খাওয়া ঘুমাই যাই। আমি আমার ঘুমাই যাই, আমার রাইত খান যাইতো, সকালে উঠি আমার বউ তুকানিত বারইতাম অইবো। ওই দেখো, বেটি এগু কান্দাত থাকাও লাগে। মাই যখন আছলা, মাইর কান্দাত ঘুমাইতে ঘুমাইতে অভ্যাস অইগেছে। বাদে করলাম বিয়া, বউর কান্দাত ঘুমাইতে ঘুমাইতে অভ্যাস অইয়া অখন বউ মরি গেল, অখন করলাম আরক বিয়া, মাইলে নড়িয়ে সবতা লইয়া ভাগলো। ঘুমাই যাই। আল্লাহ, আল্লাহ, আমার রাইত খান কাটতো খালি বেটি কান্দাত থইয়া। ইয়া আল্লাহ, ই বেটা ইগু আমার কান্দাত কে? ও বা তুমি কে? ও বা উঠো, ও বা তুমি উঠো, আমার কান্দাত কই থাকি আইলা, তুমি উঠো। ও ইয়াল্লা, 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 ইয়াল্লা। তুমি, ইয়াল্লা, বইন, আমি অন্য কুনু নিয়তে আইছি না, আমি বউ ছাড়া অচল, এখান রাইত থাকতাম আইছি রে গো। ও সুলতান, সুলতান। আমি বাদ না। আমি বাদ না বে, আমি আমার মতইয়ে কইছে, তুমি বুলে বেটাইন মায়া করো। ওবা, তুমি কও চাইন, নিরীহ বেটির ঘরো কেনে হামাইছলায়? তুমি তাইন তো জানো রে বা, আমি অন্য কুনু নিয়তে হামাইছি না। আমি বেটি ছাড়া অচল, সবে জানো আমি বউ ছাড়া অচল। আমার বউ গেছে গি, কালকে তো আস্তা দুনিয়ায় চক্কর দিয়া বেটি পাইছি না। অখন সন্ধ্যা অই গেছে নানি, অখন কই আমি রাইত কাটাইমু কিলা, বাদে আমারে একে বুদ্ধি দিছে, দিয়া ইটা কইছে, বেটিয়ে বেটাইন মায়া করে, অনো রাইত থাকি যাও, বেটি কান্দাত পাইবা। ও আমি আইয়া হামাইছি, আমারে তারা ধরিয়া ওজাত ভিতরি বাইর মারছে রে বা। আমার বউ পাইলাম না। ওবা, তুমি আইয়া আমার মার ঘরো হামাও কিতার লাগি? তুমি কুন মুনাসিবে শেরওয়ানি ওরানি পাঞ্জাবি উঞ্জাবি পিরিয়া মাথাত টুপি উপি দিয়া আইয়া হামাইলে? আমি বুঝলাম না বিষয়টা, হ্যাঁ? ময় মুরব্বি মানুষ বা তুমি। ও তারা জানে তোমার মা। বেটা শেরওয়ানি পিন্দার একটা মতলব আছে। মতলব আছে, ইখান বুঝছো না নি? পয়লা রাইতো বেটার বউ গেছইন গি বাগিয়া, কসমা ফুড়ি এগু বিয়া করি লাইছলা। আর কিতার লাগি শেরওয়ানি পাঞ্জাবি ফিন্দিয়া তুমার তানো ঘরো হামাইছলা? আচ্ছা গো চাচি বেটি, কও চাইন, তুমার লগে বেটায় কুনু খারাপ ব্যবহার করছইন নি? দোয়াই আল্লার, দোয়াই আল্লার রে বাবা, অখন আন্তাজি মিছা তকমত তুলিও না। আমি খারাপ কুনু নিয়তে হামাইছি না, আল্লার গজব পড়ি যিবো। আমি খালি এখান রাইত থাকার লাগি উঠিছি রে বাবা রে, আমি বউ ছাড়া অচল, সবে জানে। অয়, অয়, তান কথা ঠিক আছে। আমি একটা ঘুম থাকি উঠিয়া দেখি তাইন আমার কান্দাত উঠনো। অউ তো আমি চিক মারি উঠছি, আমি বুঝতাম পারলাম না তাইন কিতার লাগি যে আমার কান্দাত উঠলা। আচ্ছা বুঝছি। ও চাচা, সৌদি থাকি ই পাগলামি কেনে করো বা? ওই, ও বা, তুমি বিয়া কানো করছো? আমরা তো এলাকার কেউ জানি না তুমি বিয়া করছো। কানো বিয়া করলায়? ওই বা, তুমি কুনদিন বিয়া করলায়? আমরা তো এলাকার মানুষে জানি না। আর তুমি কেনে আমার মার ঘরো হামাইয়া ই কুলুটা করলায়? মেম্বার, দেখিয়া দিলাম, নাইলে সুজা জেলো দিলাইমু। এ সুলতান, তুই মুখখান বন্ধ কর, জেল বাদে পাইমুনে। ও বা মুরব্বি, অখানতা কার কথা কইলায় যে আমার ঘরো হামাইবার কথা কে কইছে? অউ নামখান কওছাইন আমারে। আমারে মতইয়ে কইছে। আমারে উঠিয়া কইছে, "বা তুমি যেহেতু বউ ছাড়া অচল, বউ তুকাইয়া পাইরায় না।" আমি তারে উঠিয়া কইছি যে আমার বউ না পাইলে আমি রাইত কাটতো নায়। উঠিয়া কর, বেটিয়ে বেটাইন্তরে যে মায়া করইন, তুমি অনো যাওগি, তুমারে রাখবো তাই আদর সমাদরে। ও আইয়া তুমার ঘরখানো খালি ঘুমাইছি, আর তুমি তাইন লাচুর পিটা দিলায়। বালা করছে, তারা তো বাদ কুন্তা মনো করছে। এখন তুমি কওছাইন তুমি বিয়া কানো করছো? আমি হাছা কথা কই রে পুত, আসলে তাইরে আমি বিয়া করছি না, তাইরে আমি অলা বাগাইয়া লইয়া আইছি। কারণ অইছে আল্লায় আমারে অনেক ধন সম্পদ দিছইন, আমার খাওরা নাই, আমার সংসার দেখনেওয়ালা কেউ নাই। অউ তাইর লগে মাতি মাতি তাই যাচিয়া কইছে আমার গেছে বিয়া বইবো, আমার লগে আইলো তাই। আর ইতা ফিনছি শখে রে পুত, কই নানি যেহেতু বিয়া তো আর বাগাইয়া না, ইটা বিয়া অইতো না, তে শখ মিটাইলাম, তার অগু ফিন্দিলাই। অউ তাই আইয়া আমার লগে অতা করিয়া আমার যা টেকা, আমার 17 লাখ টেকার চেক লইয়া গেছেগি, এর বাদে আমি সৌদি থাকি সোনা টুনা আনছি। অতা লইয়া গেছেগি রে পুত, আমি বুঝতাম পারলাম ই দুনিয়াত বুড়া বেটাইন্তর গেছে জুয়ান বেটিন বিয়া বইন না নি, ইনো নিশ্চয় কুনু কারণ আছে। অউ তাই স্বার্থ পাইয়া নানি বিয়া করি আমার স্বার্থ লইয়া, তাই তাই স্বার্থ লইয়া ভাগছে, অখন তো তাই ছাড়া আমি বুঝিও না। ও, অখন বুঝিলাইছি বেটার উদ্দেশ্য কিতা। এই, বেটার বানখান খুলিয়া দিলা রে পুত। ওই খুললাম চাচি। বাবারে, এখন বুঝছো নি? টেকা পয়সা আছে বিদায় কসমা ফুড়িরে বিয়া করছো। আর কসমা ফুড়িরে বিয়া করছো বিদায় কসমা ফুড়িয়ে সবতা লইয়া এখন কইরা 17 লাখ টেকার চেকও নিছে। এরপরে রাইতখান থাকলো না, বেটি গেছেগি আরোগুর লগে। এখন বুঝছো নি? আর টেকা পয়সার গরম দেখাইয়া কসমা ফুড়িন বিয়া করিও না। ও সুলতান, বালটা খুলিয়া দিলাও। আচ্ছা রে, বাদ দিলাই না। বেটা যখন বেটা ভুল বুঝি গেছে। মুরব্বি বেটা। আল্লাহ, আমি ই কাম আর জীবনে করতাম না রে পুত। আপনারারে একটা কথা কইলাম, যেবা যারার ধন সম্পদ আছে, টেকাআলা আছইন, বিয়া করতা ঠিক আছে, কিন্তু বিয়া করবা নানি, যুদি খেসমা ফুড়িন বিয়া করইন নানি, তবে সম্পত্তি তারার আতো দিবা না, নাইলে নানি তাই স্বার্থ ভাবিয়া যেলা বিয়া বইছে অলা হকল স্বার্থ হাসিল করিয়া ভাগবো।